น่ารักจังNot his stars in his eyes right now. My. Ugh, don't deny it. Don't deny it. No, Ma? don't run away. Mom. Oh. Hello, my name is Rin, and today I am reacting to episode 3 of Cooking Crush. I just tried to make this intro and I couldn't remember anybody's name. So I'm going with the doctor and the chef because really, honestly, my mind is just blank. I remember 10 is the doctor. I can't remember the other guy's name. Sorry, guys. I'm tired. It's the end of the year. I'm tired. Okay, so Mr. Doctor was trying to convince Mr. Chef to teach him how to cook, but the chef was not, he didn't want to, but then he, like when the doctor went to the restaurant to kind of, because he remembered that he liked the food from the restaurant, so he went there and the chef was there. I don't think he went there looking for him. I think he went there just looking for the recipe. And Mr. Chef decided to cook the food badly, kind of make it so that the doctor wouldn't try and ask him for lessons anymore. But then his sister lost her tuition fee and he needed the money. So he was like, okay, cool. So he called the doctor back and was like, all right, I'll make you anything you want. And you know, I'll teach you how. And he made the pork toast, like a little pork toast thing. And he was like, oh, this is nice. And he was like, okay, I'll be your teacher. And he said, I think it's 50,000 baht. And the doctor said, okay. And so they're now gonna be student and teacher, and their first cooking lesson, first they went to the market, and it was kind of, the doctor was dressed up all nice and, you know, very handsome, but the market was kind of busy, so he went and waited outside. And then when they were cooking back at his house, he told the chef that he had the thing where he doesn't really like to be touched by people. So bless his little heart, straight away he kind of was like walking great distances around him, kind of to avoid touching him and things like that. And we even saw in the preview that he was going to make an effort to not touch him, which I think is so sweet. But yeah, I'm excited for this episode because the preview looked really cute and I love it. It's so funny. And Neo and that other guy's name, I can't remember his, I don't even know if I know his real name, but anyway, the one who is fancying Neo's character, hilarious, he went on this date with the girl and that guy just was there doing this strange little face, and he was, and when he said, he's like, I wasn't stalking him, I just put myself in his line of sight or something like that, which I thought was funny. So yeah, the show is hilarious. It's giving me the giggles and I love it. Yeah, and I'm excited for this episode, as I said. Somebody left me a comment and reminded me that the uncut version is on WeTV. I completely forgot. I haven't watched any of the uncut version yet. But I'm going to watch them when I'm on my break. Oh, I'm going on break for 2 weeks. So next week's episode and the week after that will come out at the end of probably the first week of January, actually. So so episode 4 and 5 of Cooking Crush will be coming out the first week of January, because I'm going to take a little break over the Christmas. I want to spend time with my mom. I'm going to watch the uncut version on WeTV while I'm on my break. If you haven't already watched it,
And you can watch it. I think it was, I think the some because the person said that there's more to the story than they're putting into the YouTube version. So I'm very excited to watch the uncut version. I don't know. I mean, I haven't actually watched anybody else's reactions to Cooking Crush yet because I just haven't had the time. But I don't know if anybody is doing reactions to the uncut version. I think we're only allowed to do the one that's on YouTube. I don't know, but I'm just reacting to this one. I'm not doing the WeTV because I don't know what the guidelines are for WeTV, if it's different from the YouTube, or if it's the same thing because it's a GMM TV show. I really don't know. So I'm sticking to this version and then I'll just watch the uncut version on my own. So yeah. Anyways, let's go into episode three. เนี่ยอาหารคนจริงมาครับเนี่ยเหมือนเอาลิ้นไปถูสังกะสีเลยอ่ะหมอล้มเลิกความตั้งใจที่จะให้เราสอนเถอะฮะเงินหาย50,000เธอช่วยแป้งด้วยนะอร่อยงั้นหมอตกลงเรียนนะเราคิดค่าเรียน50,000ตกลงครับตอนนี้ผมเป็นลูกศิษย์กุ๊กแล้วนะการเริ่มต้นทำอาหารเนี่ยเราต้องเริ่มจากความสุขคนที่ได้กินเนี่ยเขาก็จะได้รับรสชาติแห่งความสุขไปด้วยอร่อยมากเลยครับว่าไงมึงยังไงเนี่ยมึงเล่าดิวันนี้มีซีนจิ้นไหมวะจิ้นบ้าอะไรเรดาร์มึงพังปะเนี่ยเขาไม่โสดหรอเว้ยเอ้าเขาบอกมึงเหรอว่าเขาไม่แฟนอ่ะก็วันเนี้ยตอนเรียนเสร็จอ่ะกูนึกว่าเขาจะกินเลยแต่ว่าเขาทำไปให้แฟนอ่ะแล้วมึงรู้ได้ยังไงว่าเขาทำไปให้แฟนกูเคยเห็นเขาลงรูปแฟนจริงเหรอวะเดี๋ยวกูแคปให้ดูแป๊บนะOkay, it's okay. Maybe it's his girlfriend who died. Y'all know I think it's somebody dead, right? Maybe it's not his mom. Maybe it's his girlfriend. มึงเลิกเหรอวะก่อนมึงก็เห็นว่าเขาไม่ได้คิดอะไรกับกูอ่ะมึงเลิกเคลียร์ดิก็ได้อย่างน้อยมึงสอนทำอาหารเขาเมนูเดียวก็ได้ตั้ง50,000แค่นี้ก็คุ้มไม่รู้จะคุ้มยังไงละเอ้ยมึงแค่นี้ก่อนนะกูวุ่นๆน่ะแล้วไม่อยากตอบคำถามแม่งวุ่นเก่งชิบหายกินอะไรเหม็นๆวะ All that garbage ไม่ใช่อ๋อไอเวนนี่หลายทีแล้วได้เผลอนะกูเจาะถุงแม่งเลยเฮียหาเงินมาด้วยวิธีนี้นี่เองแล้วเขาจะให้เฮียมาสอนอีกปะเนี่ยไม่อะเฮียว่าเฮียจะสอนครั้งนี้เป็นครั้งสุดท้ายอะเอ้าทำไมอะก็ได้ค่าเทอมแป้งแล้วไงโหแต่ได้ตั้ง50,000เลยนะหน้าทำอีกจะตายไม่เอาอะไปหลอกเขาแบบนั้นอะไม่ดีเฮียทำงานวันเดียวเฮียได้เงินตั้งเยอะไหนบอกว่าอยากรีโนเวทร้านเป็นเชฟเทเบิลไงเฮียมีโอกาสอ่ะเฮียไม่คว้ามันไว้อ่ะเอาคำพูดแป้งไปคิดก่อนก็ได้นะเอ้านิ่งทำไมอ่ะแกะต่อดิIs he gonna keep taking money from him to like maybe fix up his grandma's restaurant? ล้างมือหรือยังเอ้ยล้างแล้วจ้ะแล้วทำไมช้อนกลางมันมีไม่ครบทำไมต้องให้บอกทุกครั้งเลยคะคุณเดี๋ยวเอาให้นะ This woman is so strict even with her husband. She's scary.คุณแม่ครับลูกมีอะไรจะให้ดูครับอะไรคะนี่4.00อีกแล้วท
ทำดีมากลูกเก่งมากลูกไปมาให้แม่หอมทีสิครับทำไมโตแล้วแม่หอมไม่ได้หรือไงเปล่าครับคุณแม่ทำดีแล้วก็ทำดีต่อไปรู้ไหมต้องรักษาเกรดแบบนี้ไว้อย่าให้เสียการเรียนล่ะครับคุณแม่คุณแม่ครับช่วงนี้ลูกเรียนหนักมากๆนะครับคุณแม่วิชาเรียนก็เยอะเยอะต้องอ่านหนังสือทำรายงานดึกๆเดินๆวันอากาศถึงบ้านจะสายตัวแทบขาดเลยครับคุณแม่ตายแล้วไหวไหมลูกหาเวลาพักผ่อนบ้างนะลูกก็อยากจะหาเวลาพักนะครับคุณแม่แต่คุณแม่ก็รู้ใช่ไหมครับว่าบ้านเรากับมหาลัยเนี่ยมันไกลกันมากรถก็ติดอีกการจราจรประเทศไทยก็แย่ถ้าลูกได้อยู่คอนโดที่คุณแม่ซื้อไว้นะครับลูกคงจะได้พักเหนื่อยมากกว่านี้ครับคุณแม่งั้นเดี๋ยวแม่ไปรับที่มหาลัยไม่เป็นไรครับคุณแม่คือลูกเกรงใจครับลูกไม่อยากลำบากใครครับคุณแม่แม่ไม่ใช่ใครนะไม่ใช่อย่างนั้นนะครับคุณแม่ลูกหมายถึงถ้าคุณแม่ไปรับลูกใช่ไหมครับร้านคุณแม่ก็ต้องดูลูกค้าคุณแม่ก็ต้องเอาใจแต่ถ้าคุณแม่ให้ลูกไปอยู่คอนโดเนี่ยลูกก็คงไม่ต้องลำบากใครถือว่าเป็นรางวัลที่ลูกได้ 4.00 นะครับคุณแม่แม่บอกแล้วใช่ไหมว่าแม่ไม่อยากให้ไฟไปอยู่ไกลหูไกลตาแบบเนี้ยI feel sorry for him. The fire got old, right? Right, lady. Huh? He's a grown up now. Give him some space. Cut the cord a little bit. อยู่คอนโดได้ขอบคุณครับคุณแม่ อะไรอะไรวางแผนกันมาปะเนี่ยยกน้องยกนิ้วเปล่านะครับคุณแม่กินข้าวเลยครับนั่งให้เรียบร้อย I bet either dad wants to stay with him at the condo as well. อาบน้ำแล้วค่อยหอมสดชื่นหน่อยไม่วะไม่หอมหือกลิ่นแม่งเหม็นมาถึงในห้องเลยWhat the heck is that?น้ำเลยวะเอ้ย don't touch it no not touch it why is he touching it กินมาจากมึงนี่เองใครเอาปลามากินวะเฮ้ยแม่งไหลไม่หยุดเลยกินโคตรตวงเอ้ย god bro stop smearing it all over the walls เปลี่ยนเสื้อแบบเอ็กไอ้ฉันเห็นนะกระป๋องเบียงคำเลยนั่นแหละฉี่เมาตลอดฉันน่ะได้ยินเสียงเปิดกระป๋องบอกทุกวันยังสงสัยอยู่เลยว่าอาทิตย์นี้ทำไมหายไป Is he dead? ก็เลยขึ้นเหรอครับขี้เมาห้องนี้สิโดนแทงตายตายมาเป็นอาทิตย์แล้วน้ำเหลืองยองเลยOh! น้ำเหลือง Ew! That's what you were touching! I told you not to touch itเชี่ยไอ้น้ำที่กูดมเมื่อกี้น้าไอ้น้าเร็วน้าอะไรของมึงเนี่ยขอกูเข้าไปหน่อยขอกูอยู่ด้วยหน่อยเดี๋ยวใจเย็นก่อนมึงเป็นอะไรเดี๋ยวมึงหนีใครมาของมึงมีคนตายฉันบนห้องตรงกับกูได้เลยน้ำเหลืองน้ำไหลอย่างนี้เลยขอกูอยู่ด้วยหน่อยไม่ได้มึงเข้ามาไม่ได้เดี๋ยวเผื่อเขาตามมึงมาเขาจะตามกูมาทำไม Ew some friend you are ก็มึงพูดถึงเขา Bro let him in กูอยากเจอผีกูก็ไม่อยากเจอแต่ถ้าเจอด้วยกันมันดีกว่าใช่ไหมนะไม่ดีมึงเจอเป็นคนเดียวได้หลายทีแล้วขอกูอยู่ด้วยคืนเดียวขอกูเดียวไม่ได้ไปแป๊บเดียวขอเข้าไปแป๊บเดียวไม่ได้ไอ้น้าใครปีน้องมึงอ่ะWow. Some friend. Ew, he touched that dead man's goo. นี่แป้งโยนเรื่องใส่หัวเฮียเนี่ยแล้วหลับไปเลยนะไอ้ตูดแป้ง
กูย้ายมาอยู่หอกับไอ้นาแล้วนะที่เดิมอยู่ไม่ได้แล้วมีคนตายเฮ้ยยังไงไหนเล่าอย่าเล่าดึกแล้วกูขอร้องเดี๋ยวพรุ่งนี้กูเล่าให้ฟังกูนอนหรือยังครับyes text but some more I love it ยังครับผมขอโทรหานะครับ yesฮัลโหลกูครับฮัลโหลหมอมีอะไรหรือเปล่าผมอยากขอโทษเรื่องเมื่อตอนกลางวันนะครับเรื่องเมื่อกลางวันที่ผมบอกว่าผมไม่ชอบให้ใครโดนตัวคือผมก็ไม่ได้บอกกุ๊กเองตั้งแต่แรกด้วยอ่ะกุ๊กไม่ถือนะครับไม่เป็นไรเราผิดเองแหละเราเพิ่งรู้อ่ะต่อไปเนี้ยเดี๋ยวเราจะระมัดระวังตัวให้มากขึ้นหมอนี่หมอหลับแล้วเหรอเปล่าครับไม่ได้หลับครับแค่นี้นะครับครับฝันดีครับฝันดีครับหมอไหนบอกว่าอยากรีโนเวทร้านเป็นเชฟเทเบิลไงเฮียมีโอกาสอ่ะอยากไม่คว้ามันไว้อ่ะหมอมีเมนูอะไรอยากเรียนเพิ่มอีกไหมครับทำแบบนี้จะเหมือนหลอกไปเอาตังค์เขาหรือเปล่าวะแมวแมวแมวเอ้ากุ๊กลืมอะไรไว้ที่บ้านผมเหรอครับเปล่าอ่ะแค่อยากเอาของมาให้หมอชิมอ่ะเอามาให้ผมชิมเหรอเผื่อว่ามีเมนูไหนที่หมอชอบแล้วอยากเรียนอีกอ๋อครับนี่อุ๊ยนี่พะโล้สูตรอาม่าเนื้อนุ่มละลายในปากเอาเหงือกดุลไม่ต้องเคี้ยวเครื่องพะโล้นะอย่างนี้ ผมไม่กินเป็ดนะครับโอ้ไม่กินเป็ดงั้นต้องอันนี้นี่ปลาเก๋าเนื้อแน่นๆนำไปทอดก่อนแล้วไปต้มกับเผือกเพิ่มความหอมด้วยกระเทียมไทยเจียวใหม่ๆเผือกผมก็ไม่กินนะครับโอ้งั้นอันนี้ผัดผักสี่เซียนสุดยอดความมงคลและความสดกรอบของผักที่คัดสรรมาอย่างดีทั้งคะน้าฮ่องกงเห็ดหอมผักกาดขาวหน่อไม้ฝรั่งผมก็กินไม่เป็นนะครับไม่กินผักครับคือขอโทษนะครับกุ๊กกินไม่ได้จริงๆอ่ะไม่น่าบ้าจี้ทำตามไอ้แป้งเลยทรงแบบเนี้ยไม่น่าอยากเรียนทำอาหารแล้วแหละไม่เป็นไรงั้นเรากลับก่อนนะเดี๋ยวครับกุ๊กแล้วกล่องนี้คืออะไรครับอันนี้เหรอไข่ตุ๋นน่ะกับข้าวของเราเองงั้นกุ๊กสอนไข่ตุ๋นผมได้ไหมอ่ะนะครับแค่ไข่ตุ๋นเองเหรอคือผมเป็นคนกินอะไรง่ายๆอ่ะครับแค่ไข่ก็อยู่ได้แล้วHe said I'm not a picky eater. He said I'm not a picky eater, homeboy. He just showed you all these meals. I don't like that.I don't like that either, or that one. Sorry. Then he says, I'm not a picky eater. You're hilarious. แค่ไข่ตุ๋นเองเหรอคือผมเป็นคนกินอะไรง่ายๆอะครับแค่ไข่ก็อยู่ได้แล้วเป็นคนกินง่าย
ได้สิงั้นกุ๊กสอนผมวันนี้เลยได้ไหมครับผมว่างพอดีได้ไข่ตุ๋นที่เราจะสอนหมอวันนี้เนี่ยเป็นไข่ตุ๋นแบบไทยๆนะไม่ใช่เนื้อเนียนแบบญี่ปุ่นเวลาจดสูตรนี้กุ๊กวาดรูปไว้ตลอดเลยเหรอใช่มันง่ายต่อการจำอะแล้วเราจะได้รู้ด้วยว่าเราทำอะไรไปบ้างน่ารักดีเนาะงั้นเริ่มกันเลยดีกว่านี่กี่ฟองครับ5ฟองแล้วหมอก็ตอกไข่ลงไปในนี้เลย Look at how careful he's being to not touch him ทีนี้มันได้เลยแล้วก็ทำอะไรต่อครับก็จากนั้นก็นี่ใส่เครื่องปรุงรส2ช้อนน้ำมันน้ำมันเนี่ยใส่ไปในไข่เนี่ยจะช่วยทำให้ไข่นุ่มขึ้นและนี่ก็สำคัญนะน้ำต้มสุกเราจะใส่ไปในไข่จะช่วยให้ไข่นุ่มอร่อยมีเคล็ดลับสำคัญอีกหนึ่งอย่างนี่เพิ่มความหอมมันThey're so cute. I'm dying. Look at them. Oh my god. ครับแล้วเราจะรู้ได้ยังไงว่ามันได้แล้วอ่ะอ๋อก็หมอก็ตีไปเรื่อยๆจนกว่าถ้าสมมุติว่าไข่มันไม่เหนียวติดซ่อมเนี่ยก็แปลว่าได้แล้วหมอเอามือเราไปจับหูหมอทำไมอ่ะเพราะว่าติ่งหูมันระบายความร้อนได้ครับติ่งหูเนี่ยเป็นส่วนที่เย็นที่สุดของร่างกายแล้วก็มีเส้นประสาทน้อยความร้อนของนิ้วเนี่ยจะไหลเข้าไปที่ติ่งหูแล้วก็ความเย็นของติ่งหูเนี่ยจะไหลเข้าไปแทนที่ไม่ใช่คือที่เราจะถามคือทำไมต้องเป็นหูหมอหูเราก็ได้อุ้ยขอโทษครับกุ๊กผมตกใจอ่ะกลัวมือกุ๊กเป็นอะไรสบายมากคนทำครัวเนี่ยเขาไม่กลัวความร้อนก็หรอกแต่ว่าเรามีแต่ลืมใช้อ่ะปกติแล้วเนี่ยคนเรียนครัวเนี่ยเขาไม่ใส่ถุงมือกันร้อนก็หรอกเขาใช้ผ้าอะไรก็ได้แต่เรามีเจ้าหนี้ไว้เพราะว่ากลัวผ้าอื่นๆมันหมดอ่ะเดี๋ยวเรามาใส่เครื่องพวกนี้ดีกว่าอะไรจะเนี่ยหอมไปถึงหน้าบ้านเลยเอ้าตายแล้วนี่น้องเทนทำครัวหรอพี่ก็นึกว่าแม่ครัวที่ไหนทำซะอีกว้าวไข่ตุ๋นน่ากินจังเลยอะเทนแล้วนี่ใครอะเพื่อนเทนหรอสวัสดีครับสวัสดีจ้านี่ปกติเนี่ยพี่ไม่เคยเห็นเทนพาใครมาบ้านเลยนะมีคนเดียวก็คือแค่เมธาชื่ออะไรล่ะจ๊ะเปรมครับเปรมเหรอจ๊ะพี่ชื่อชาร์ลอตนะโอ้เทนพาเพื่อนมาบ้านด้วยเหรอไปกันเถอะกุ๊กยังไม่เสร็จเลยมาเถอะ Who is this? Is that the stepmom?Is he not allowed to invite people over? What's the deal? $200,000. บ้านแล้วล่ะครับยังไม่ถึงอ่ะเฮ้ยขอโทษที่หมอคือ
หมอโอนเงินผิดหรือเปล่าอ่ะโอนมาให้เราตั้ง 200,000 อ่ะผมจ่ายค่าเรียนล่วงหน้าแบบ Subscribe ไงครับแล้วผมก็ยังมีอีกหลายเมนูเลยที่ผมอยากเรียนนี่มันไม่เยอะไปหรอหมอไม่เยอะนะครับก็ผมอยากให้กูมาสอนบ่อยๆไงหมอแน่ใจใช่ไหมอ่ะเราโอนคืนให้หมอได้นะห้ามเด็ดขาดเลยนะครับไม่อย่างนั้นผมจะคิดว่ากูไม่อยากมาสอนไม่อยากมาเจอผมอีกอยากเจอดิหมอ๋อเราหมายถึงว่าเราเนี่ยอยากสอนหมออยู่แล้วคือถ้าเราได้สอนหมอเนี่ยเราก็เหมือนได้ฝึกฝีมือไปด้วยไงงั้นกูก็เก็บเงินไว้นะครับหมอขอถามอีกทีนะครั้งสุดท้ายอ่ะมันไม่มากไปจริงๆหรอเรื่องเงินไม่ใช่ปัญหาเลยครับสบายมากขอบคุณนะหมอ He said I'm rich it's okay ขอบคุณนะโอเคครับแสนอุ้ยศูนย์กี่ตัววะเนี่ยศูนย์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 ชื่นใจสัตว์เก็บของทำไมตั้งนานวะตรงนี้ดีกว่าเยอะเลยอะบรรยากาศดีแล้วนะลุงนี้กูยายไม่อยู่ด้วยตั้งนานแล้วกูเลยอย่างชอบโคตรเงียบเลยนี่ไม่ค่อยมีคนอื่นขึ้นมาด้วยนั้นเนี่ยIs that is Uber ที่กล่องแล้วนะ Did Neo move in under them หยิบอะไรมาหยิบมาสองกล่องใช่เหรอแล้วเสียงมาจากไหนวะหรือว่าเขาจะตามกูมาจริงๆวะ Bro, don't make joke like that. ยังคำอยู่เลยนั่นแหละสีเมาตลอดฉันน่ะได้ยินเสียงเปิดกระป๋องป๊อกป๊อกทุกวันเขาขี้เมาที่ปลายที่หอมึงเหรออย่าทักเชื่อมันกูเชื่อมึงก็พูดดีๆดิวะปอบหน้ากูทำไมนี่ชื่อมันกูขี้เมาที่ปลายที่หอมึงเหรออย่าทักชื่อมันกูเชื่อมึงก็พูดดีๆดิวะปอบหน้ากูทำไมเนี่ยนี่เสร็จ shut up oh god ชัดเลยเอ้าคำที่ป้าเขาเล่าให้มึงฟังเป๊ะเลยผีตามมึงมากูว่านะเว้ยกูว่ากูอยู่ไม่ได้แล้ววะที่คอนโดกูใช่ปะกูจะขายไปเลยกูอยู่ไม่ได้แล้วเชี่ยไม่อยู่แล้วมึงน้ำใจเย็นมึงใจเย็นคอนโดอ่ะเป็นของคนไม่ใช่ของผีเราก็ต้องอยู่ไม่ใช่ผีอยู่แล้วยังไงอ่ะมึงจะไปคุยกับผีเหรอกูมีภาษาผีเป็นได้ไงอ่ะกูไม่คุยกับผีกูจะทำให้มันกลัวเรามึงเคยดูหนังเรื่องคนสู้ผีปะหนังเหี้ยอะไรยังไม่เคยโอ้ my god ไม่ดูไปไหนถ้ามึงกลัวนะมึงอยู่เฉยๆแล้วมึงอ่ะดูกูไว้ไม่ได้ไม่ได้พ่อจ๋าแม่จ๋าช่วยลูกช้างด้วยWhat was he gonna do? Punch the ghost? Sienna! What? I'm a ghost! What? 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 What?เดี๋ยวกูไปขอไปหาแว่นก่อนนะเราขอโทษไปสิโอ้ยเบาๆๆๆๆๆ
มึงไม่ต้องมายุ่งกับกูเราขอโทษเพื่อนเรามันนึกว่าเป็นผีอ่ะเดี๋ยวไปตีเพื่อนให้ผีเหี้ยเลยล่ะนี่พวกมึงมาได้ไงเนี่ยเออมาแต่นายมาได้ยังไงเนี่ยตามเรามาหรอมีใจแล้วหรอนี่คอนโดแม่กูซื้อไว้เชี่ยจริงป่ะเนี่ยนี่เราเพิ่งย้ายมาอยู่ที่นี่เหมือนกันสามสีโอ้ยกูได้อิสระจากแม่กูแล้วมันก็ต้องมาเจอมึงอีกเนี่ยผมลิขิตชัดๆ I told my แม่ลักษมี about you ขอบคุณครับพ่อแม่โอ้ยชีวิตกูพ่อแม่ช่วยมาทำไมเนี่ยใครอยากเป็นเศรษฐีฉันน่ะสิฉันน่ะสิใครอยากมีรถทัวร์ฉันน่ะสิฉันน่ะสิใครอยากอุ้ยคนทำครัวเนี่ยเขาไม่กลัวความร้อนกันหรอกแต่ว่าเรามีแต่ลืมใช้อ่ะลืมไปบ้านหมอหรือเปล่าวะเจอถุงมือเน่าๆเก็บไว้ให้ด้วยนะหมอ This is before he sees the text. โหเทนอ่อนยังวะจะรอดมั้ยเนี่ยเอาอย่างที่กูสอนดิไอ้ที่กูบอกอ่ะได้ๆๆๆเออนี่โอนล่วงหน้าเขาเท่าไหร่เนี่ย 200,000 ฮะ 200,000 เออ 200,000 จริงป่ะเนี่ยอ้าวจะโกหกทำไมเนี่ยพักก่อนเลยพักก่อนเลยนั่งสบายใช่ไหมเฮ้ยทำไมมึงลงทุนจังเลยวะนั่นน่ะดิมึงอยากอยู่ใกล้เขาบ่อยๆป่ะเนี่ยว่ามึงชอบเขาละมั้งกูไม่ได้ชอบI think you have. แล้วมันก็สนุกดีอ่ะคลายเครียดกับการเรียนหมอด้วยโอ้โหแต่มันก็แพงไปหน่อยป่ะวะเมนูละ 50,000 สำหรับมือใหม่เนี่ยมันแพงเกินผมรู้ครับแต่ผมก็ไม่ได้มีปัญหาเรื่องเงินไงเมนูละแสนเนี่ยผมก็จ่ายได้มันขึ้นอยู่กับความพึงพอใจของผมโอเคป่ะไปทางรวยซะแล้วมึงมันไม่ต้องพูดเลยมึงอ่ะไม่ต้องพูดกูที่มึงบอกว่ามึงมีปัญหาเรื่องเงินเนี่ยพวกมึงหาเหตุผลอธิบายพวกกูไม่ได้มากกว่าเพราะจริงๆแล้วมึงอ่ะชอบเขาเฮ้ยหนุ่ยหน่อยสงเขินแล้วเช็ดหน้าด้วยนี่เอาให้มันหน่อยไปเอาไปโอ้เอาแล้วว้าวๆๆๆนี่อะไรเอ่ยดูลักษณะท้ายๆถุงมือกันร้อนก็กูเรียนทำอาหารมีไว้มันก็เป็นเรื่องปกติป่ะแต่ดูแล้วไม่ใช่ของมึงนะมันเน่าขนาดนี้มันไม่ใช่อยู่แล้วเพื่อนเพราะว่าตรงนี้มันเขียนว่าเลมว้าวว้าวว้าวพักกันนานแล้วไปตีได้แล้วป่ะมึงชอบเขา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  I agree with the friends up here หมอถึงมหาวิทยาลัยหรือยังถ้าพอมีเวลาแวะมาหาหน่อยผมคิดถึงอุ๊ยว้าวๆๆอ้าว
ไอ้กระจอกเขาไม่เห็นพิมพ์ว่าคิดถึงเลยตอบไวเลยนะทีของพวกกูเนี่ยโอ้โหครึ่งวันกว่าจะตอบอ่ะใช่สิมิตรภาพเรามันเก่าแล้วสิไม่เหมือนเดิมไม่เหมือนเดิมว่ะไม่เหมือนเดิมแต่คนเดิมแม่งตายจากเราไปแล้วว่ะเพื่อนไปไหนไปไหนเนี่ย He's gonna go meet his man สงงอนสงงอนไปเลยหมอกุ๊กหมอเอาถุงมือมาให้เราปะลืมอ่ะล้อเล่นผมอยู่นี่ครับนี่หมอเล่นอะไรเนี่ยรับผมคืนไม่ได้เลยครับนี่กูทำอะไรอยู่วะไม่ใช่แบบนี้เป็นด้วยเหรอหมอเย็บถุงมือให้เราด้วยเหรอน่ารักอ่ะขอบคุณนะเจ้าเห็นมันขาดอ่ะจะได้เก็บไว้ใช้นานๆแล้วนี่กูมีเรียนต่อป่ะเนี่ยมีแต่มีเรื่องอื่นสำคัญกว่าทำอะไรมาให้กินเนี่ยกูเราคิดว่าหมอน่าชอบอ่ะเลยทำให้กินขอบคุณนะหมูผัดเปรี้ยวหวานหมูผัดเปรี้ยวหวาน What is it? หมูผัดเปรี้ยวหวานน่ารักจังชื่อจริงแล้วหมอ Matt has stars in his eyes right now ไม่ Don't deny it Don't deny it Oh no don't run away หมอ เป็นอะไรของเขาอ่ะ He's so freaking cute เป็นอะไรอ่ะเป็นอะไรอ่ะ You're in love You're in love เมื่อกี้พี่เพลิดออกกำลังกายมามีอะไรหายใจหายใจผมไม่เป็นไรผมไม่ได้ชอบเจ๋งวะหายกินไปเชียร์กับข้าวน่ากินจังวะ Don't touch it. It's not for you. I made that for his man. Oh my god. Really? มาลอยแล้วนี่ทำกับข้าวมานั่งมองเหรอทำไมอ่ะทำไมเอฟเหรอหรือว่าฝึกจิตคือกูมีเรื่องมาเล่าชื่อเรื่องว่าผมลิขิต The Series EP 1มึงฟังเลยนะแป๊บนึงอย่าเพิ่งขัดมีตัวละคร2คนเป็นคนน่ารักทั้งคู่คนนึงชื่อไฟฟี่อีกคนนึงชื่อไดนามี่น่ารักพอๆกับกูพอพูดว่ามึงน่ารักเนี่ยนะในหัวกูมีคำสรรเสริญเพียบเลยแต่ไม่อยากพูดดีกว่าเดี๋ยวกูเอาเบอร์รี่เพื่อนดีเป็นเพื่อนกันมึงต้องอวยกันเท่านั้นต่อนะทีนี้ไฟฟี่ยังไม่อยู่คอนโดเดียวกับ3 สี่ 3 สีซึ่งตอนเนี้ยเป็นที่อยู่ของไดนามี่หนีมาเพราะกลัวพี่กลัวผีมันมาสละอีมันผมนี่คิดชัดๆเลยอ่ะมึงตอนนี้กูมีความสุขมากเดี๋ยวนะสรุปนี่เป็นเรื่องของไดนามี่หรือว่าเรื่องของมึงเรื่องกูแต่กูกลัวโดนฟ้องกูเลยใช้ชื่อปลอมอ่ะแล้วนี่เมื่อคืนพวกกูไม่ได้ไปกินข้าวด้วยมึงเลยทำให้พวกกูกินว่างั้นมึงใส่สลอดปะเนี่ยโหสลอดวินเทจจังวะจริงๆเนี่ยกูทำมาให้หมอกินหมอเชื่อไม่ทันแล้ววะ and he's still eating it มันทำไมอ่ะมึงชอบเขาอะดิไม่ใช่และเขาให้ค่าเรียนมาเยอะและกูก็เลยต้องตอบแทนเขาและก็เลยแอะว้ายหยุดแอะดิสัตว์ของคานทำมันกินมั้งแล้วต่อเลยเปมก็จบแล้วแค่นั้นแหละ This man is really still eating this food after being told it's not for him เราพวกมึงก็กินไปแล้วด้วยกูคงไม่ให้เขาแล้วล่ะเขาจะวิ่งหนีมึงทำไมอ่ะหรือว่าเขานึกขึ้นได้ว่าเขาเสียดายตังค์ที่โอนให้มึงเมื่อคืนมันแค่ลมชั่ววูบแต่เขาไม่กล้าบอกมึงใช่ไหมล่ะเขาก็เลยหนีไปกลัวไม่ใช่เขาหนีเพราะเขาเขินมึงเขินอะไรอ่ะกูมีเซนส์หมอเขาว่าชอบมึงแต่เขาไม่รู้ตัวว่าเขาชอบมึงเขาก็เลยเขินเขาเลยหนีบ้าหนีไฟฟี่ก็ชอบมึงมากอะดิหนีมึงขนาดนั้นอะใช่ไฟฟี่ชอบกู
กูมีเซนมั่วเซนมึงถูกกี่ครั้ง2ครั้งครั้งแล้วอ่ะครั้งเล่าสัตว์กูว่ากูต้องเรียนอาหารตอบแทนเขาแล้วล่ะร้านไหนดีอ่ะเออฉันต้องอยู่คอนโดเดียวมันอีกอ่ะโคตรเซ็งตอนเช้ามันจะคอนโดก็ต้องระแวงไม่อยากเจอหน้ามันเลยเจอกันอีกแล้วอ่ะสวัสดีเดนะไหมสวัสดีเจนไปห่างๆดิบอกให้ห่างๆไงบอกให้ห่างๆมึงจะเกือบตกแล้วเนี่ยตกหลุมรักเหรออุ๊ยชมเรารวยด้วยขอบคุณนะรู้ป่ะเพื่อนนายเรียนทำอาหารกับเพื่อนเราด้วยอ่ะรู้ดิฟันหัวคิวซะแบะแพงชิบหายนายไม่อยากเรียนบ้างหรอไม่มีหลายเมนูนะต้มยำแอบรักผัดผักคิดถึงจิ้งจืดลึกซึ้งปลานึ่งห่วงใยข้าวเปล่ารักนะต้มมะระใส่ใจน้ำพริกอ่อนไหวกินข้าวไม้คนดีโยโย่ดูหน้ามึงดิงั้นเราขอเรียนด้วยได้ป่ะโทษนะเจนเราเรียกลูกศิษย์อ่ะนายไม่ต้องจ่ายตังค์มาเรียนกับเราก็ได้นะเราจ้างนายมาเรียนเอาปะเอาเท่าไหร่เอาซ่อมมาแทงเนี่ยพูดมากชิบหายโหดจังอะก็มาดิเจนไปกินอื่นกันบายบายนะไปซี่น้ำอ่ะหมอเป็นอะไรหรือเปล่าหรือเปลี่ยนใจเรื่องเงินค่าเรียนน่ะเราไม่กล้าบอกเราตรงๆเราโอนคืนให้ได้นะมันไม่ใช่เรื่องนั้นครับงั้นหมอเป็นอะไรอ่ะพอดีผมมีเรียนอ่ะเลยรีบลุกออกมาก่อนขอพูดมันไปปะวะแล้วทำไมเราต้องมาคิดว่าตอบไปแล้วเขาจะรู้สึกยังไงอะทำตัวปกติดิ ถ้ากับข้าวที่เราเอามาให้หมอวันนี้ไม่ถูกใจหมอเราขอเลี้ยงข้าวหมอมื้อนึงแล้วกันนะ ทำตัวปกติทำตัวปกติเพื่อนชวนไปกินข้าวแล้วก็ต้องไปจะได้รู้ว่าเราไม่ได้ชอบเขาได้สิครับกูเลือกร้านเลยนะวิธีการเตรียมเครื่องแกงนะครับเราสอนกันมานานแล้วนะครับวันนี้เรามีพริกแกงมีข่ามีตะไคร้เผื่อใครยังจำไม่ได้นะครับพริกแห้งที่เราใช้เป็นพริกบางช้างขนาดใหญ่เนาะเด็ดคั่วผ่าซี่แกะไส้แล้วเอาเมล็ดออกอย่าลืมข้อสำคัญเลยต้องเอาเมล็ดออกด้วยก่อนที่จะเอาไปโขลกทำพริกแกงนะครับผมเพราะว่าไม่งั้นเดี๋ยวมันเผ็ดนะครับหั่นขวาอมไก่เผ็ดเผาะห่อหมกวันนี้เลิกเรียนไปหาอะไรกินกันกูไม่ว่างอ่ะอ้าวไม่ไหววะกูจะพาหมอไปกินร้านอาหารวันกูดมิลอ่ะเชเขาจองกันข้ามปีเลยไม่ใช่หรอก็มันหลุดจองกูก็เลยเสียบเลยโคตรโชคดีอ่ะเฮ้ยมึงมึงเอากูแอบใส่กระเป๋าเสื้อไปได้ไหมอ่ะแล้วมึงแอบบีชิ้นเล็กให้กูกินได้ไหมนี่นะมึงไม่ใช่นกกระจิบนะแล้วนี่มึงจะไปสภาพนี้เหรอเฮ้ยมึงเพิ่งทำกับข้าวมาหัวมึงก็เหม็นเสื้อมึงก็เหม็นหน้ามึงก็มันกูต้องเปลี่ยนชุดจริงเหรอนี่กูคิดไม่ออกเลยนะว่าถ้ามึงไม่มีกูเป็นเพื่อนเนี่ยชีวิตมึงจะเป็นยังไง Oh my god เจน11
Always perfect. Why do I have tears in my eyes right now? Why is he so shocked? He really went. มานี่ก่อนโอ้โหแต่งตัวอย่างกับประธานทอดผ้าป่าจะไปไหนก็กลับบ้านไงคนอย่างมึงไม่เคยรีบกลับบ้านมึงไม่ต้องพูดค่ะมึงจะไปไหนมึงบอกกูมาดีๆไม่ได้จะไปไหนเลยดีงั้นวันนี้ไปกินข้าวกับเพื่อนกูหน่อยช่วงนี้กูแม่งเหงาอะไอ้ไฟแม่งก็เหอคอนโดใหม่ป่านนี้แม่งพาสาวเข้าคอนโดลืมเพื่อนลืมฝูงไปหมดแล้วไม่หรอกมั้งลองโทรหาแม่งก่อนดิกูโทรแล้วแม่งไม่รับอ่ะดิมึงลองคิดภาพตามกูนะเว้ยคนอย่างไอ้ไฟละทิ้งชีวิตมนุษย์หวนคืนสู่วานอนออกมาอยู่ถ้ำคนเดียวมึงคิดว่าจะเป็นยังไงเฮ้ยใครวะมารบกวนเวลาจริงๆเลยว่ะอ้าวเรามีของขวัญจะให้ไฟด้วยอ่ะอะไรอ่ะแปะอู้อู้ว้าวเฮ้ยเราก็นึกว่าเจจะแล้วนั่นอะไรอ่ะหม้อสุกี้ไอเทมที่เด็กขอต้องมีไงล่ะแต่เราใช้ไม่เป็นนะสิเจนช่วยเข้ามาสอนเราหน่อยสิได้เดี๋ยวเราจะสอนเปิดหม้อให้หมดเลยมามาโอ้ว้าวฟุ๊บไว้ความคิดมึงอุบาทมากให้เกียรติเจนเขาด้วยไอ้ไฟมึงก็ไม่ได้ขนาดนั้นขอโทษครับเจนเออแหละวันนี้มึงอยากกินอะไรกูให้มึงเลือกเลยเพื่อนกูมีนัดแล้ววะมึงตอแหละเพื่อนแล้วเนี่ยมึงมีนัดแล้วแล้วตอนแรกมึงบอกกลับบ้านมึงจะไปกับใครกูไปด้วยไม่ได้ทำไมไม่ได้ Leave him alone เพราะว่ากูจะไปกูไปงานแต่งญาติกูญาติคนไหนไหนเหรอญาติฝ่ายลูกพี่ลูกน้องของฝั่งพ่อกูแล้ววันนี้เขามีกินเลี้ยงพอดีไงมึงไม่โกหกกูแน่นะกูไม่ได้โกหกมึงโกหกเป็นเรื่องไม่ดี Is the touching his nose a lying tale เออกูไม่กลัวมึงแล้วก็ได้โอเคกูไปละพ่อมึงด่ากูด้วยเออ wasted zero time นี่มึงเป็นยิ่งยงแล้วเนี่ยเออแปลกๆนะกุ๊กเสร็จยังครับผมรอกุ๊กอยู่ข้างหน้าคณะนะครับเห็นหมอแล้วครับรอนานไหมหมอOh no!
know. I wanted to see the date in this episode. ไม่ใช่แค่ลูกศิษย์ธรรมดาแล้วมั้งเห็นพาไปกินเชฟเทเบิลเทเบิลอาการของเธออ่ะเป็นคนอินเลิฟระยะที่2แล้วจ้ะเออว่าเจนเป็นไรวะทำไมไม่ตอบข้อความกูเลยวะเราว่าเราไม่ค่อยอินกับเธอเท่าไหร่เลยอ่ะกูเหรอไม่เข้าใจมึงจริงๆเลยวะก็ถึงยอมโดนกูด่าอยู่เรื่อยเลยวะก็เราชอบไฟจริงๆอ่ะขอบคุณนะครับกุ๊กที่เป็นความสุขให้ผมเราก็รู้สึกดีกับหมอเหมือนกันนะโอเค That episode was so cute. Oh, the friends teasing. I like it, but sometimes maybe not. Give a little bit of space, homeboy. That one guy with his, where are you going? Like, you can tell he's going somewhere. Let him go. Let him go. You're making him late for his cute little date. Woo! Okay, so the mom, Neil's mom, what's her deal? Why is she so, like, even the dad's afraid of her. Like, I'm worried for him. I don't know. Like, I get strict parents, but that seems a bit much, you know? So, I don't know. I'm happy for him that he's kind of got his own freedom now. The dad looked like he kind of wanted to move into the condo with him. and the best friend, Dai, isn't it? He, like, him touching the dead man's juice. Ew. Why did they make it a dead man? I mean, I don't know, maybe because they had to do the whole ghost thing. But, ew. Dead man juice just flowing down his wall. That's very off-putting. The other friend who stole the food, like, that, Prem made for 10. Like, boy, put that down. You didn't even ask if you could have some. He just picked it up and started eating. I really, honestly, I don't like it when people do that. Okay, I don't mind sharing food, but please ask before you put your grubby little hands in my food. Okay? Rude. He just picked it up and started eating it. That's, no. Ask first. Okay? That was just not cool. And then after he told him he made it for the doctor, and he's still like, oh, I've almost finished it. And he kept eating. I don't play when it comes to my food, you guys. All right. So this man sitting here munching what's not for him. No. But I want to know who that woman was that came in when they were cooking the steamed egg. I think maybe it's the stepmom. He seems to not like her very much. And the dad was with her. So maybe a stepmom. I'm not really sure. And the caption under the photo for the girl said, I miss you. So I think maybe it was a girlfriend who passed away. But where's the mom? I don't know. I'm leaving my options open, whether it's the mom or a girlfriend. I don't know. Maybe I'll find out some more information after I watch the uncut version on BTV later on next week. So, I don't know. But this episode was cute and made me laugh. And I can't wait for episode 4. Layla's going to be so adorable to see them on their date. But the chef that Prem kind of has a little admiration for is going to be in the next episode, so I don't know if he's gonna like have a crush on him or what, but this was sweet. I love it. I loved every like interaction that they were having, and Prem really purposefully trying not to get into Ten's personal space. I thought that was so sweet. But then when he grabbed his hands and put it on his earlobe, oh, my heart. But that one part where he was coming out of the bathroom and the guy stopped him and he was all, that was hilarious. I will never stop laughing at that. That was so cute.
Anyways, I'm done for today. Thank you so much for watching Cooking Crush with me. I hope you enjoyed this reaction. I will see you in the next video. Bye!